20년 동안 주물 공장에서 사상일했는데 요즘 자꾸 숨이 차고 기침이 멈추질 않으시다고요? 그거 단순한 감기 아닐 수 있습니다. 진폐증이나 COPD, 산업재해일 수 있습니다. 주물 공장 사상 업무는 규소 분진에 계속 노출됩니다. 보호구도 없었다면 폐 안에 먼지가 켜켜이 쌓여있을 확률 높습니다. 병원에서 엑스레이만 찍어도 이상 소견이 나올 수 있어요. 진폐증은 영상만으로도 산재 인정됩니다. 만약 숨이 차고 기침이 계속된다면 COPD도 의심해 볼 수 있습니다. 20년 이상 분진 노출됐다면 직업병 가능성이 큽니다. 산재로 인정되면 병원비는 물론 일 못한 기간 휴업급여, 상태가 나누면 장애급여까지 받을 수 있습니다. 심한 경우 평생 연금으로도 받을 수 있습니다. 퇴사했다고 포기하지 마세요. 퇴직자도 60대 이상도 진폐증, 만성폐쇄성폐 질환으로 보상받을 수 있어요. 20년, 30년 몸 바쳐 일한 대가 제대로 받아야죠. 지금 바로 직업병 전문 노무사와 상담 받아보세요.